한국국토정보공사 열등한 하위에 가능하게 하다, 촉진하다 관계가 없는, 부적절한 문학의 문학적인 비틀다, 왜곡하다 최상의, 최적의 기르다, 부양하다, 뒤, 후방 회의적인, 의심 많은 추상적인 요약, 발췌, 추출하다 경험적인 실험상의 인종의, 민족의 용돈수당, 허락승인 방송보도, 취재, 범위 통합하다, 포함하다 통합하다, 포함하다 합리성, 이치의 맞음 합리성, 이치의 맞음 산만하게 하다, 주의를 다른 데로 돌리다 산만하게 하다, 주의를 다른 데로 돌리다 거대한 대규모의, 대량의 거대한 대규모의, 대량의 급진적인, 근본적인, 기초적인 추론하다, 결론을 끌어내다 인퍼, 추론하다, 결론을 끌어내다 리엔포스, 강화하다, 증진시키다 리엔포스, 강화하다, 증진시키다 대표자, 대변자, 대표하는 전형적인 대표자, 대변자, 대표하는 전형적인 선행미덕, 가치장점 virtue, 선행미덕, 가치장점 subordinate, 하위에, 종속된, 부하, 종속시키다 subordinate, 하위에, 종속된, 부하, 종속시키다 variation, 변화, 차이, 편차 variation, 변화, 차이, 편차 sacred, 신성한, 성스러운 sacred, 신성한, 성스러운 withdraw, 인출하다, 취소하다, 철수하다, 그만두다 withdraw, 인출하다, 취소하다, 철수하다, 그만두다 characterize, 뭐뭐의 특징을 나타내다 characterize, 뭐뭐의 특징을 나타내다 dilute, 물개하다, 휘석하다 dilute, 물개하다, 휘석하다 maintenance, 유지, 지속, 부양, 생계 maintenance, 유지, 지속, 부양, 생계 evoke, 일깨우다, 환기시키다 evoke, 일깨우다, 환기시키다 exaggerate, 과장하다 exaggerate, 과장하다 infinite, 무한한, 끝없는, 막대한 infinite, 무한한, 끝없는, 막대한 revelation, 폭로, 누설, 신의계시 revelation, 폭로, 누설, 신의계시 magnify, 확대하다, 과장하다 magnify, 확대하다, 과장하다 nurture, 양육하다, 양육 사육 영양물 nurture, 양육하다, 양육 사육 영양물 vague, 모호한, 분명치 않은 vague, 모호한, 분명치 않은 strive, 노력하다, 분투하다 strive, 노력하다, 분투하다 privilege, 특권 특별허가, 특권을 주다 privilege, 특권 특별허가, 특권을 주다 transaction 직행 업무, 거래 매매 expertise 전문적 지식 inferior 열등한, 하위에 facilitate 가능하게 하다, 촉진하다 irrelevant 관계가 없는, 부적절한 literary 문학의, 문학적인 distorted 비틀다, 왜곡하다 optimal 최상의, 최적의 rear 기르다, 부양하다, 뒤, 후방 skeptical 회의적인, 의심 많은 abstract 추상적인 요약, 발췌, 추출하다 empirical 경험적인, 실험상의 ethnic 인종의, 민족의 allowance 용돈 수당, 허락 승인 coverage 방송 보도, 취재, 범위 incorporate 통합하다, 포함하다 rationality 합리성, 이치의 맞음 distract 산만하게 하다, 주의를 다른 데로 돌리다 massive 거대한 대규모의, 대량의 radical 급진적인, 근본적인, 기초적인 infer 추론하다, 결론을 끌어내다 reinforce force 강화하다, 증진시키다 representative 대표자, 대변자, 대표하는 전형적인 virtue 선행, 미덕, 가치, 장점 subordinate 하위에, 종속된 부하, 종속시키다 variation 변화, 차이, 편차 sacred 신성한, 성스러운 withdraw 인출하다, 취소하다 철수하다 그만두다 characterize 뭐뭐의 특징을 나타내다 dilute 묽게하다, 휘석하다 maintenance 유지, 지속, 부양, 생계 evoke 일깨우다 환기시키다 exaggerate 과장하다 infinite 무한한, 끝없는, 막대한 revelation 폭로, 누설, 신의계시 magnify 확대하다, 과장하다 nurture 양육하다, 양육사육 영양물 vague 모호한, 분명치 않은 strive 노력하다, 분투하다 privilege 특권 특별허가 특권을 주다 지속 모델 작품